มา บอสโจเป็นคนลงทุน ลิขสิทธิ์อยู่กับผมเองครับ เกิดอิหยังขึ้น ในเมื่อบอสโจออกมาเคลื่อนไหวเกี่ยวกับเพลงเมียว่างอันดับ 2 ผ่านพ้นไป แบบบ่ไว้หน้ากัน ล่าสุดแม่พรพิรดีออกมาเคลื่อนไหวแล้ว จะหมายถึงเรื่องนี้หรือบ่ ท่านผู้ชมไปวิเคราะห์พร้อมๆ กัน สบายดี FC แฟนคลับทุกๆ ท่าน คอหมอลำทั้งหลาย ท่านผู้ชม ปัจจุบันนี้มีเรื่องหนึ่งกลายมาเป็นประเด็นฮ้อนแฮงพุดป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 ุดขึ้นมาในโลกโซเชียล บ่ว่าจะอยู่ทางฝั่ง FC แฟนคลับของสาวน้อย บ่ว่าจะเป็น FC แฟนคลับของ พลพ หรือว่าเพชรลำเพลินเนาะ ปฏิเสธบ่ได้ทั้งสองค่ายนี้ ท่านผู้ชมเอ้ย ในเมื่อเนาะ หลังจากที่มันมีกระแสประเด็นเรื่องสู้ๆ แฟนๆ เมียหนึ่ง เมียสอง เมียน้อย เมียหลวง กระแสตัวนี้กลับคืนขึ้นมาดังใหม่ จึงเฮ็ดให้ผู้บริหารสมองใสสมองเพชรอย่างบอสโจ ยมมนินทร์ ได้ดึงเอาเพลงเก่าเพลงแก่ ซึ่งอดีตเคยโด่งเคยดังในเมื่อก่อน ท่านผู้ชม เมียว่างอันดับ 2 เมียว่างอันดับ 2 ได้ดึงเพลงนี้ขึ้นมาเรียบเรียงเนื้อฮ้องทำนองคืนใหม่ และก็ให้ศิลปินในต้นสังกัดของตนเอง ศิลปินหน้าใหม่ไฟแฮง มาเป็นผู้ขับฮ้อง หลังจากนั้นประเด็นดราม่าก็เลยก่อขึ้นมา หลายคนหลาย FC แฟนคลับหลายค่ายแบ่งกันออกเป็นสองพรรคสองฟาก แบ่งกันออกเป็นสองพวก FC ทั้ง พลพ ก็จี้ถามว่าเป็นหยังบอสโจ จึงเอาเพลงนี้มาเฮ็ด สรุปรวมแล้วเพลงนี้เป็นของผู้ใด ของ พลพ บ่ ของแม่พรพิรดีนะ คือว่าเห็นแม่พรเป็นคนฮ้อง คนร้อง คนลำมาแต่กี้พุ้น สรุปแล้วเพลงนี้เป็นของแม่พร หรือเป็นของเจ้ากันแน่ บอสโจ ยมนินทร์ว่าซั่นเด้ ท่านผู้ชมเอ้ย และกระแสสังคมดราม่าแบบนี้ผ่านมาเป็นเวลาหลายมื้อ บอสโจลาวก็เลยอดบ่ได้ อดบ่ได้ จำเป็นก็เลยออกมาเว้าซะ แบบบ่ต้องเกรงใจกันเลย แบบบ่ต้องเกรงใจกัน ออกมาเว้าเรียบร้อยแล้ว สรุปแล้วบอสโจยืนยัน เพลงนี้ลิขสิทธิ์บ่แม่นเพลงของแม่พรพิรดีของ พลพ แต่อย่างใด แต่เป็นเพลงของบอสโจเอง คิดขึ้นมาตอนกำลังเข้าห้องน้ำปลดทุกข์อยู่ว่าซั่นเด้ กำลังเข้าห้องน้ำปลดทุกข์อยู่ ก็เลยคิดชื่อเพลงนี้ออกมา ด้วยว่าเขาแข่งขันกีฬา กีฬาประเภทหนึ่ง คิดขึ้นมาแล้ว โอ้ เมียว่างอันดับ 2 ว่าไหม ก็เลยแต่ง ก็เลยบ่แม่นแต่งล่ะ ก็เลยว่าสั่งให้ผู้แต่งหั้นแต่งเพลงลักษณะแบบนี้ขึ้นมาว่าซั่น ท่านผู้ชมเอ้ย ก็เลยสั่งให้อาจารย์แต่งเพลงแต่งเพลงนี้ขึ้นมา แล้วเอาให้แม่พรพิรดี ตอนนั้นแม่พรสังกัดอยู่กับวงสาวน้อยเพชรบ้านแพง นี่นะท่านผู้ชมเอ้ย แต่สำหรับเรื่องราวจะเป็นแนวใด ให้ทุกคนไปฟังจากปากบอสโจซะก่อน แล้วจั่งมาเบิ่งว่าแม่พรเคลื่อนไหวแนวใด ทุกคนไปชมเลย มา บอสโจเป็นคนลงทุน ลิขสิทธิ์อยู่กับผมเองครับ ลิขสิทธิ์เป็นของผมครับ เพลงนี้ สมัยพี่พรพิรดียังอยู่สาวน้อยเพชรแพงครับ ผมเป็นคนคิดชื่อเพลง คิดชื่อเพลงขึ้นได้จังได๋บัดนี้ เข้าห้องน้ำ ก็เลยเลื่อนเมืองยอท่อ เมืองยอท่อ สมัยนั้นอยู่ประเทศเบลเยียม เลยเลื่อนไป ไปเจอข่าวกีฬา สมัยนั้นไทเกอร์ วูดส์ มือวางอันดับหนึ่งในรายการ ไปแข่งกอล์ฟ มือวาง เป็นมือวางอันดับหนึ่ง อันดับหนึ่งในรายการกอล์ฟเว้ย แล้วช่วงนั้นเพลง รู้สึกว่าเพลงผัวผัวเมียเมีย เริ่มจะเป็นกระแสแรงที่ประเทศไทย มันเลยติ๊งขึ้นมาเลย เมียว่างอันดับ 2 โอ้โห พอคิดชื่อเพลง บ่ให้เอิ้นว่าคำว่ากิ๊กสมัยนั้นบ่ทันได้มี คำว่ากิ๊กสมัยนั้นบ่ทันได้มี แต่ว่าคำว่าเมียน้อยนี่มีแล้ว พอคิดชื่อออกปุ๊บ เพราะว่าผมสิกลับไทยแล้วนะ เลยโทรหาอาจารย์ซ้อว่า เฮ้ยเพื่อน เฮาคิดชื่อเพลงออกแล้ววะ เมียวางอันดับ 2 วะ เมียวางอันดับ 2 ตัวแต่งเพลงนี้นี่ ชื่อเพลงนี้ล่ะ พล็อตเรื่องคือเนี่ย พล็อตเรื่องคือแบบตะเลียตูน เป็นผู้หญิงผู้หนึ่งที่แบบหลบๆ ซ่อนๆ แบบบ่ได้เปิดเผย คือจั่งประมาณเมียน้อยร้อยยุอีประมาณนี้แหละ หมอซ้อเลยแต่ง แต่งแล้วปุ๊บ ให้พี่พรร้องครับ ยอทอสาวน้อยยังไม่มี ก็เลยฝากเน็ต เป็นผู้อัพลง เพราะว่าตอนนั้นนี่ผมบ่ได้อยู่เมืองไทยพร้อม แล้วก็ ยท.สาวน้อยยังไม่มา ยังไม่มี เพราะผมยังไม่กลับจากเมืองนอกนะครับ พอกลับมาไทยน่าจะปีต่อปีแล้วครับ แล้วปล่อยออกไปหมอลำแทบทุกคณะอยู่ได้เอาไปเต้ย ถือว่ามันเป็นเพลงดัง แล้วก็เพลงดังบ่แม่นยุคโซเชียลบ่นี่ มันเป็นเพลงดังเมื่อครั้งที่โซเชียลกำลังเริ่มเข้ามา นี่แหละครับ นี่คือจุดที่มา บอสโจเป็นคนลงทุน เป็นจั่งใด FC แฟนคลับของทั้งสองวง พวกเจ้าได้ยินชัดเจนแล้วหรือบ่เนาะ หลายคนกะข้องใจ ป๊า คือว่าเห็นแม่พรฮ้องเพลงนี้อยู่นะ เป็นหยังบอสโจจึงเอาไปเลยว่าข้ามหน้าข้ามตากันหรือบ่ ก็จะได้ฮู้แล้วจากปากบอสโจเองเลยท่านผู้ชม เพลงนี้เป็นของเพิ่น เป็นของสาวน้อยเพชรบ้านแพง ลิขสิทธิ์ของเพิ่น เพิ่นให้แม่พรฮ้องซื่อๆ แต่ว่าสำหรับเพิ่นจะเอามาให้ผู้ใดฮ้องต่อ มันก็เรื่องสิทธิ์ของเพิ่น เพราะลิขสิทธิ์มันเป็นของเพิ่น หลังจากนั้นการไลฟ์สดของบอสโจถูกเผยแพร่ออกไป บ่แน่ใจเช่นเดียวกัน แม่พรออกมาเคลื่อนไหวแบบนี้นี่ มันจะหมายถึงเรื่องเดียวกันนี่บ่ มันจะเชื่อมโยงเรื่องเดียวกันนี่บ่ เพราะข้อยไปอ่านอันน่ะ คำคิดเห็นแล้ว ทุกๆคนคิดไปในแนวทางเดียวกัน แม่พรอาจจะสื่อถึงเรื่องนี้หรือบ่ ท่านผู้ชมไปฟังเด้อ เมื่อประมาณ 1 ชั่วโมงที่ผ่านมา แม่พรก็ออกมาโพสต์ว่า เอาที่เธอสบายใจ โอเคไหม สั้นๆ คอมเมนต์แบบนี้ เอาที่เธอสบายใจ โอเคไหม แต่ข้อยบ่ได้ฟันธงนะว่าแม่พรกำลังสื่อถึงเรื่องนี้ กำลังสื่อไปถึงบอสโจนะ บ่ได้ฟันธงนะทุกคน แต่ไปอ่านคอมเมนต์เบิ่ง หลังจากแม่พรเคลื่อนไหว ไปฟังคอมเมนต์ FC แฟนคลับ พอละพอเขาเจ้าคิดจั่งใด คิดคือกันบ่ คิดว่าแม่พรสื่อไปถึงเรื่องราวเรื่องเพลงนี่บ่ ทุกคนเอ้ย คำนี้ คอมเมนต์นี้บอกว่า เอื้อย ว่าเอาตรงที่เฮาสบายใจดีกว่า เห็นบ่ คอมเมนต์นี้ก็มาตอบว่าเอาตรงที่เฮาสบายใจดีกว่า บ่ต้องเขียนแบบนั้น เดี๋ยวมันสิสะท้อนไปหาเพิ่น นี่ผู้นี้มาเตือน คอมเมนต์ต่อมาก็บอกว่ากำลังใจเด้อเอื้อย เป็นแนวใดน้อจ้า ว่าซั่นเนาะ คอมเมนต์ต่อมาก็บอกว่ากำลังใจครับแม่ ว่าซั่นเด้ ผู้ต่อมาก็บอกว่าใช่ครับ เอาที่เธอสบายใจ เมียวางอันดับหนึ่งไปเลยครับ จารย์ซอแต่งใหม่อีกครับ ว่าซั่นเด้ คนคนนี้บอกว่าเมียวางอันดับสองก็ซ่างเขา เฮาซัดเมียวางอันดับหนึ่งไปก่อนโลด ให้อาจารย์แต่งใหม่ ว่าซั่นเด้ คอมเมนต์ต่อมาบอกว่า เป็นหยังน้ออีแม่ข้อย ว่าซั่นเด้ คอมเมนต์นี้ก็มาคอมเมนต์ว่า โอเค ที่สุดครับ ว่าซั่นเด้ เคียงข้างกำลังเสมอครับ ว่าซั่นเนาะท่านผู้ชม ตีเหล็กตอนตีตอนฮ้อนครับนี่ คนนี้บอกว่า โอ้ ตีเหล็กตอนตีตอนฮ้อน กระแสมันกำลังมาแฮง เมียวางอันดับสองเขาสิเอาไปก็เอาไป เรื่องมันเป็นของเขานี่ แต่งขึ้นใหม่โลด เมียวางอันดับหนึ่ง ว่าซั่นเด้ สนับสนุนทั้งแม่พรพีรดี แต่ว่าข้อยก็บ่ฟันธงเด้อ ว่าเรื่องราวเหล่านี้ การที่แม่พรออกมาเคลื่อนไหว จะหมายถึงเรื่องเกี่ยวข้องกับเพลงของบอสโจ ออกมาไลฟ์สดนั่นบ่ อันนี้ข้อยบ่ขอฟันธง สำหรับพวกเจ้า เห็นแบบนี้แล้วพวกเจ้ามีความคิดความเห็นคือแนวใด ก็ให้แลกเปลี่ยนบทเรียนนำกันมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ก็ฝากคนละหนึ่งไลค์หนึ่งแชร์ไปก็แล้วกันเด้อทุกคน ลาท่านผู้ชมไปก่อน สบายดี